거리 한복판. 작은 피아노 앞에 앉은 개구리 인형이 클래식 선율을 연주하자 사람들의 발걸음이 멈춰섭니다. 이건 단순한 장난감이 아닌 마리오네트 원리를 활용한 수동 조종 퍼포먼스입니다. 줄과 관절, 그리고 연주자의 손끝이 인형을 진짜처럼 움직이게 만듭니다. 소리는 미리 녹음된 음악이지만 그 움직임만큼은 사람이 손으로 직접 만든 예술입니다. 기계도 아닌 사람의 감각이 움직이는 아날로그 퍼포먼스라 더 감동적이죠. 유럽 거리 곳곳에서 이런 인형극은 일상의 소소한 즐거움과 놀라움을 선사합니다. 오늘 우리는 그 손끝에서 피어난 작은 예술을 함께 보고 있는 거예요.